輪到介紹 Kiko 泡沫玩具清潔劑。噓，趁全屋人瞓着，順便攞埋細佬嘅玩具去洗，我真係貼心嘅姐姐，呵呵。用毛巾仔做 cover，攞入廁所，連埋我隻震打仔。兩件污糟玩具交俾你啦 ，Kiko。好簡單，使用前先搖勻，直接均勻地塗喺玩具表面污糟嘅地方，捽下捽下捽乾淨佢哋。而使用清潔劑優點係深層清潔，消除細菌同異味，溫和低敏，不添加任何香料，適合全部皮膚。然後靜止片刻，咁呢，沖涼同時用溫水洗埋佢哋，攞返頭先條沖涼毛巾抹乾淨，搞掂。啊！如果用直性潤滑液，記得洗多幾次啦。